వచ్చి ప్లేట్ ఇలా పెట్టుకోవాలి మనం, కింద ఇంటి పెట్టుకుని పైన ఈ హోల్స్లో కూర్చోవాలి ప్లేట్ అనేది. తర్వాత డోర్ క్లోజ్ చేసుకోవాలి. ఇవి వచ్చి వెజ్కి నాన్ వెజ్కి ఉపయోగపడుతుంది అండి. ఓకే. ఇంకా కబాబ్ కానీ డ్రిల్ కానీ ఏమైనా చేసుకోవాలంటే దానికి స్టిచ్చింగ్ చేసుకోవచ్చు. ఇవి వచ్చేసి హాఫ్ కేజీ అంటే దీని మీద పెట్టుకోవాలి, కేజీ అంటే దీని మీద పెట్టుకోవాలి. అంటే తందూరి ఏమైనా చేసుకోవాలన్నా సరే ఏదైనా సరే, లేదు అనుకుని నార్మల్గా యూజ్ చేసుకోవాలంటే రోటీస్ కూడా యూజ్ చేసుకోవచ్చు హీటింగ్ పర్పస్కి. ఏదైనా యూజ్ అవుతుందండి. దీని మీద ఫస్ట్ ఒకసారి బటన్ ప్రెస్ చేస్తే ఇలా వస్తుంది. టైం పెట్టుకుని ఏదైనా 10 seconds హీటింగ్ పర్పస్ చేసుకోవాలి. ఫస్ట్ యూజ్ చేస్తాను ఎంటీగా చేసుకోవాలి. ఆ తర్వాత వచ్చి ఇవన్నీ ఆప్షన్స్ ఉంటాయి, మాన్యువల్ అనమాట. పైన అంతా మాన్యువల్ అండి, బ్లాక్ కలర్లో ఉన్నాయి. వైట్లో అన్నీ ఆటోమేటిక్ అనమాట. మనకి ఏదైనా పెట్టినప్పుడు బ్రదర్ అనేది ఇలా వస్తుంది ఎండ్ అయిపోగానే. నేను దేనికైనా చెప్తాను ఆపరేటింగ్స్, ఒకసారి చూడండి. ఇలా లిఫ్ట్ చేసి ఇలా లాక్కూడదు, దీని మీద లిఫ్ట్ చేసి పెట్టాలి. పెట్టేటప్పుడు కూడా లిఫ్ట్ చేసి తీసుకోవాలి. మైక్రోన్ గ్లౌజ్ వేసుకోవాలి కంపల్సరీగా. కటింగ్ ప్లేట్స్ అలాంటివి ఏం యూజ్ చేయకూడదు. వాడేటప్పుడు పక్కన ప్లాస్టిక్ ఐటమ్స్ కానీ క్లాత్ కప్పడం కానీ అలా ఏంటి చేయకూడదు. అప్పుడు ఇప్పుడు ఇడ్లీది ఇచ్చారు కదా, దీంట్లో పనికిరాదు అది. అది ఓల్డ్ టెంపరేచర్గా ఇచ్చారు. ఈ ఆపరేటింగ్ అంటే మైక్రోవేవ్ అండి. ఏ ఐటమ్ అయినా సరే హీట్ చేసుకునే పర్పస్ ఉంది. మన ఫ్రిడ్జ్లో ఏదే ఐటమ్ ఏదైనా ఫ్రై పెట్టినా కానీ ఏదైనా ఫ్రై పెట్టినప్పుడు మనం టైం అనేది పెంచుకోవాలి. టైం సెకండ్ తెచ్చుకొని స్టార్ట్ బటన్ వస్తే ఆటోమేటిక్ స్టార్ట్ అవుతుంది హీటింగ్ అనేది. మధ్యలో చెక్ చేసుకోవాలంటే కనుక మనం స్టాప్ బటన్ 1 time ప్రెస్ చేస్తే హోల్డ్ అవుతుందండి, చెక్ చేసుకోవచ్చు. మళ్ళీ స్టార్ట్ చేయాలంటే స్టార్ట్ బటన్ నొక్కాలి, లేదా అసలు పూర్తిగా తీసేయాలంటే స్టాప్ బటన్ నొక్కేస్తే రీసెట్ అయిపోతుంది టైం అనేది. మళ్ళీ స్టార్ట్ కొడితే స్టార్ట్ అవుతుంది, లేదా అవసరం లేదనుకుంటే 2 time ప్రెస్ చేయగానే క్లోజ్ అయిపోతుంది. ఇది హీటింగ్ పర్పస్, ఏ ఐటమ్ అయినా సరే హీట్ చేసుకోవచ్చు. ఇది వచ్చి గ్రిల్ అండి. గ్రిల్ కానీ సరికి జీ అని వచ్చేసి 1 అని వస్తుంది. మనం టెంపరేచర్ మాన్యువల్గా చూసుకోవాలంటే బుక్లో ఉంటుంది సబ్జెక్ట్ అనేది. అది ఓపెన్ చేసుకొని మనం గ్రిల్ ఆప్షన్ తీసుకొని గ్రిల్ అనేది ప్రిపేర్ చేసుకొని పెట్టుకోవాలి. మనం పెట్టుకున్న తర్వాత టైం అనేది పెంచుకోవాలి. ఇక్కడ కూడా సేమ్ అంతే, దేనికైనా సరే ఇదంతా టైమింగ్ పెంచుకోవాలి మనం ఆటోమేటిక్గా. అట్లా ఇది కూడా సేమ్ అంతే, టైం అనేది ఇస్తాం. ప్రిపేర్ టర్న్ అవుతుంది, కంటిన్యూషన్ సేమ్ అలాగే వస్తుంది, చెక్ చేసుకోవచ్చు. మళ్ళీ స్టాప్ బటన్ కొట్టాలంటే స్టాప్, లేదంటే కంటిన్యూ చేయాలంటే కంటిన్యూ చేసుకోవచ్చు. పూర్తిగా అవసరం లేదనుకుంటే 2 times పెట్టాలి. ఓకే. ఇది వచ్చి కన్వర్షన్ మోడ్ అండి. 180 degrees ఆల్రెడీ హీటింగ్ పర్పస్ అనేది వస్తుంది లోపల. ఆ హీటింగ్కి అది ఫ్యాన్ అనేది లోపల ఉన్న వేడి మొత్తం బయటకు వస్తుంది. ఇది మీరు నార్మల్ ఐటమ్ కుకింగ్ చేస్తున్నాను, సపోజ్ క్యారెట్లు కానీ అలాంటివి బాయిల్ చేయాలంటే మైక్రోవేవ్ బౌల్ గాజు బౌల్స్ ఉంటాయి చూసారా, వాటి వరకు తెచ్చుకోవాలి. మామూలుగా గాజు బౌల్స్ మాత్రం పెట్టినప్పుడు ఫ్యాషన్ ఇవి ఉంటాయి కదా, అలాంటివన్నీ బట్టి హీటింగ్ పర్పస్లో పగిలిపోతుంది. ఇది దీంట్లో పెట్టుకుని స్టార్ట్ బటన్ నొక్కితే ఆటోమేటిక్ డిగ్రీస్ అనేది పెరుగుతుంది హీటింగ్ అనేది. ఇందాక ఇది నార్మల్ మీరు టైం పెంచుకోవాలి, ఇది ఆటోలో వచ్చేస్తుంది డైరెక్ట్గా, మీకు ఆ ప్రాబ్లం ఉండదు. ఇది కూడా అయిపోయినాక సేమ్ ఇదే ప్రాసెస్, స్టాప్ కొట్టుకోవడం వీటి వరకు. ఇది ఈ 3 వచ్చి టైమింగ్ సెన్స్ కానీ ఏదైనా పెంచుకోవాలంటే అది పెంచుకోవచ్చు ఆపరేటింగ్ అనేది. ఇది వచ్చేసి పిజ్జా చెప్పాను కదండి ఇందాక, ఈ ప్లేట్లో ఆల్రెడీ ప్రిపేర్ అనేది చేసేసుకొని కింద బేస్ పెట్టుకోవాలి. పైన వెజిటేబుల్స్ క్రిస్పీ అన్నీ మొత్తం ఒకేసారి ఎట్ టైంలో చేయాలి. ఈ కాంప్లికేట్లో అనేది పెట్టుకోవాలి. కాంప్లికేట్ అనేసరికి కింద పేజ్ ఆర్డర్ అవుతుంది, పైన వెజిటేబుల్స్ కూడా ప్రిపేర్ అయిపోతుంది ఆటోమేటిక్గా. సేమ్ దాంట్లోనే ఈ మోడ్లో పెట్టుకోవాలి. మళ్ళీ టైం అనేది పెట్టుకోవాలి. మనం అప్ అండ్ డౌన్ కొట్టినప్పుడు టైం చెక్ చేసుకుంటే టైం వస్తుంది. అంటే మనకి దేనికి ఎంత టైం పెట్టుకోవాలో తెలియదు కదా, మాన్యువల్ బుక్లోనే సబ్జెక్ట్స్ ఇక్కడ ఉంటాయి. మనం దేనికి ఏ సబ్జెక్ట్ కావాలని ఆ సబ్జెక్ట్ ప్రకారం ఓపెన్ చేస్తే మీరు పెట్టిన క్వాంటిటీ మెన్షన్ చేస్తే టైం అనేది ఎంత పెట్టాలో ఆల్రెడీ చెప్తారు దాంట్లో. మీరు అది పెడితే కనుక కంపల్సరీగా అవుతుంది. ఇప్పుడు మామూలు పిజ్జా బేస్ రెడీమేడ్ది దొరుకుతుంది కదా, అది పెట్టి చేయాలన్నప్పుడు ఏం మీరు అది తెచ్చేసారు అనుకోండి డైరెక్ట్గా, దాన్ని పెట్టేసి క్రిస్పీ వెజిటేబుల్స్ అన్ని వేసేసి ప్రిపేర్ చేసిన తర్వాత దీంట్లో పెట్టేసి
అప్పుడు కూడా కాంబినేషన్ ఏనా? ఎప్పుడైనా పిజ్జాకి ఇదే దీంట్లోనే అవుతుంది. ఈ 2 ఆప్షన్స్ ఏంటంటే కింద బేస్ రెడీ అవుతుంది, పైన వెజిటేబుల్స్ రెండు ఈక్వల్ గా అవుతాయి అన్నమాట. అట్లా అనమాట, దాని పర్పస్ కోసం బేస్ అన్నమాట. ఇది కూడా సేమ్ అంతే, స్టార్ట్ బటన్ నొక్కినా టైం ఇచ్చిన తర్వాత ఆటోమేటిక్గా వస్తుంది. ఈ 3 ఆప్షన్స్ వచ్చినప్పుడే పిజ్జా కండి, మామూలు ఆప్షన్కి పనికిరాదు. అంటే కేక్ పెట్టుకున్నారు సపోజ్, ఈ ఆప్షన్ ఇచ్చుకుంటే కేక్ రెడీ అవ్వదు, ఓన్లీ పిజ్జాకే రెడీ అవుతుంది. రోటీస్ ఏమైనా కావాలన్నా కానీ ప్రిపేర్ చేసుకోవచ్చు నార్మల్గా, అట్లా అన్నమాట. నెక్స్ట్ వచ్చి ఆటో డిఫరెంట్ అండి, డైరెక్ట్గా మీరు ఏం టైం ఇవ్వకుండా ఆటోమేటిక్గా వచ్చేస్తుంది హీటింగ్ అనేది. దీనికి వచ్చేసి ఇక్కడ వచ్చి ఆటోలో ఉంటుంది, ఆటో డిఫాల్ట్ మొత్తం అప్ అండ్ డౌన్ కొట్టుకోవాలి. ఇందాకలా యొక్క టైం ఏం అవసరం లేదు, ఓన్లీ అప్ అండ్ డౌన్ అంటే క్వాంటిటీ మనం ఇచ్చే క్వాంటిటీ ఒక్కటే మెయింటైన్ చేసుకోవాలి. దీంట్లో టైం అనేది మెయింటైనింగ్ ఉండదు, ఆటోలో ఉంటుంది కాబట్టి ఓన్లీ క్వాంటిటీ నెంబరింగ్ కేజీ కిలోస్ వెయిట్. అవునండి, క్వాంటిటీ అనేది మెయింటైన్ చేసుకుంటే ఆటోమేటిక్గా అది ఎంత కావాలనేది చెప్పేస్తుంది. ఆటోలో మనం స్టార్ట్ బటన్ నొక్కగానే స్టార్ట్ అవుతుంది. మనం క్వాంటిటీ మెన్షన్ చేస్తే ఆటోమేటిక్గా సరిపోతుంది. అంటే ఇది దేనికి, ఏ రెసిపీకి ఇవి? ఈ తందూరి తందూరి కానీ ఏ కబాబ్ అయినా సరే ఏదైనా సరే హీటింగ్ పర్పస్ వస్తుంది. ప్లస్ ఏంటంటే రైస్ అనేది ఇండియన్ రైస్ ఉంది కదా, మనం డైలీ వండుకునే రైస్, దానికి పర్పస్ అనమాట. కేజీ క్వాంటిటీని బట్టి మెయింటైన్ చేస్తుంది. అట్లా సపోజ్ హాఫ్ కేజీ చేసాం కొన్ని రైస్, అట్లా అనమాట. ఇది వచ్చి టైం కుకింగ్ అండి. మనం ఎంత కావాలంటే అంత, 1 hours 2 hours 3 hours అలా ఎలా కావాలంటే అలా ఇచ్చుకోవచ్చు. డైరెక్ట్ స్టార్ట్ బటన్ వస్తే స్టార్ట్ అవుతుంది ఆటోమేటిక్. ఆ టైం తర్వాత ప్రిపేర్ అనేది అవుతుంది, అట్లా అన్నమాట. అంటే సపోజ్ ఇది అర్థమైందండి మీకు చెప్తుంది. ఇది వచ్చేసి ఇవన్నీ మామూలుగా ఆటో అండి, ఇవన్నీ మ్యారేజ్ అయిపోయింది కదా, ఇది ఇప్పుడు ఆటో అనమాట. ఇది కూడా సేమ్ ఇందాక చెప్పాను కదా, ఆటోలో డిఫరెంట్లోకి వస్తుంది. సేమ్ అది ఆటో డిఫరెంట్లోకి వస్తుంది. ఇది కూడా క్వాంటిటీ అనేది మెన్షన్ చేసుకోవాలి ఇక్కడ, అప్ అండ్ డౌన్ కింద. స్టార్ట్ బటన్ వస్తే మళ్ళీ టైం అనేది వస్తుంది. రీహీట్ అంటే నార్మల్ హీట్ చేసేది ఏదైనా సరే హీటింగ్ పర్పస్కి అంతే కదా. ఇప్పుడు ఏదో బౌల్ పెట్టుకుని దీని మీద హాఫ్ కేజీ తందూరి పెట్టేసారు ప్రిపేర్ చేసి క్రిస్పీ అవి, డైరెక్ట్ తందూరి ఆప్షన్లోకి వెళ్ళిపోవాలి. అదే ఆ క్వాంటిటీ అనేది మెయింటైన్ చేసుకుంటే సరిపోతుంది మనకి. ఎన్ని డిగ్రీస్ కావాలి, ఎంత కావాలనేది బేస్ ప్లేట్ కానీ ఏది పెడితే అది మెన్షన్ చేసుకోవాలి. ఆటో స్టార్ట్ కొట్టాలి, ఆటో అది సెలెక్ట్ చేసుకోవాలా ఏది పెడుతున్నాం అనేది, గ్రిల్. అవునండి, పెట్టుకోవచ్చు. డైరెక్ట్ గ్లాస్ పైన పెట్టకూడదు, డైరెక్ట్ గ్లాస్ మీద పెట్టుకోవాలి. నెక్స్ట్ వచ్చి ఏదైనా సమోసా లాంటివి ఉన్నాయి అనుకోండి, డైరెక్ట్ గ్లాస్ మీద కూడా పెట్టుకోవాలి, బౌల్లో పెట్టుకొని వెయిట్ చేసుకోవాలి. అల్యూమినియం బౌల్స్ ఉంటాయి కదా, ఆ టైప్ పెట్టినా పర్లేదు. కాకపోతే బ్లౌజ్ అనేది వేసుకోవాలి, కటింగ్ ప్లేట్స్ అలాంటివి యూజ్ చేయకూడదు, మెయిన్ పర్పస్ అది. ఇంకా ఈ ఆయిల్ 0 ఆయిల్ పర్సెంట్ ఏమైనా ఉన్నాయి అనుకోండి, అవి ఏమైనా హీటింగ్ పర్పస్ చేసుకోవాలన్నా, క్రిస్పీ కుకింగ్ చేసుకోవాలన్నా సరే దీంట్లో రెడీ అవుతుంది ఈ ఆప్షన్. కేక్ చేసుకోవాలంటే కేక్ లో 0 ఆయిల్ది. ఇప్పుడు మనం ఏమైనా చికెన్ కానీ పన్నీర్ కానీ దీనికి పెట్టేసి క్రిస్పీ వేసేసి మొత్తం అంతా క్రిస్పీ అంతా దానికి పూసాలి కదా, పూసిన తర్వాత దానికి పెట్టాలి. పెట్టేసి 0 ఆయిల్ ప్రెస్ చేసి స్టార్ట్ చేసేసి 0 ఆయిల్ పెట్టేసి స్టార్ట్ చేస్తే ఆటోమేటిక్ ప్రిపేర్ అవుతుంది. మన టైం అని మెన్షన్. కేక్ కూడా అంతే అండి, సేమ్ అవి తీసుకొని కేక్ బౌల్ అని ఆల్రెడీ ప్రిపేర్ చేసిన తర్వాత మిక్స్ చేసేసుకొని ప్రిపేర్ చేసుకొని ఆఫ్టర్ పెట్టాలి. మధ్యలో తీసి చెక్ చేసుకోవచ్చు, కానీ మనం మళ్ళీ దాని మీద ఏమైనా ఐటమ్స్ వేయడానికి లేదు, అట్ టైంలోనే వేసుకోవాలి. ఇది పవర్ దీనికే ఉండాలి, దానికి కూడా పెట్టచ్చు. దీనికి సరిపోతుంది, దానికి సరిపోతుంది. ఇది వచ్చేసి 160 క్లాత్ పట్టుకోవచ్చు. ప్లాస్టిక్ ఐటమ్స్ అనేవి పెట్టుకోవడం మేజర్గా ఏంటంటే స్క్రీన్ పవర్ కాబట్టి చాలా జాగ్రత్తగా వాడుకోవాలి. పిల్లలు ఎవరైనా నొక్కినా కానీ డెలికేట్గా ఉంటాయి. వీళ్ళ